بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ނެތުމުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފައްދަވާ މި ދުނިޔެއަށް މިވަނީ ފޮނުއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފައްދަވާ މި ދުނިޔެއަށް ފޮނުއްވާފި އިންސާނަކު އޭނަ ދެން މި ދުނިޔޭގާ އުޅުމަށްފަހު އޭނަގެ ގާތަށް މަރު އާދޭ. މަރު އައުމަށްފަހު ދެން އިންސާނާޔަށް ވެގެން ދާ ގޮތް އެނގޭނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އިންސާނާގެ ޙަޔާތާ ބެހޭގޮތުން އަންގަވާފާވާ އެންގެވުމަކުން އެކަނި. ކީރިތި ޤުރުއާނުގަ އިންސާނާ ކަޑައްތުކުރާ މަރުޙަލާތައް ބަޔާންކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީކުރައްވަނީ، وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ. ހަމަކަށަވަރުން ވެސް ތިމަން ރަސްކަލާނގެ އިންސާނާ ޚަލްޤު ކުރެއްވީމޭ މަށީގެ ޚުލާޞާއިން. ثُمَّ جَعَلْنَاهُ نُطْفَةً فِي قَرَارٍ مَكِينٍ. ދެން ރައްކާތެރިވެގެންވާ ތަނެއްގާ ނުޠުފާއެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އިންސާނާ ލެއްވީމޭ. މިތަނުގަ އެންމެ ފުރަތަމަ އާޔަތުގަ މި އިޝާރަތް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަށިން ނުވަތަ ވެލިން ފުރަތަމަ އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމަށް ފަހުގަ، ދެން އެންމެހާ އިންސާނުން އުފެއްދެވުމަށް އެކަލާނގެ މިންވަރު ކުރައްވާފާވާ ގޮތް. ثُمَّ جَعَلْنَاهُ نُطْفَةً فِي قَرَارٍ مَكِينٍ. ދެން ތިމަން ރަސްކަލާނގެ އެ އިންސާނާ އެއީ ރައްކާތެރި ތަނެއްގާ އޮތް ނުޠުފާއެއްގެ ގޮތުގަ ލެއްވީމޭ. މައިމީހާގެ ރަޙިމުގާ އޮތް ކުޑަކުޑަ، ކުޑަކުޑަ ނުޠުފާއެއް ފަދަ އެއްޗެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ފަހުގާ ލެއްވިއޭ. ثُمَّ خَلَقْنَا النُّطْفَةَ عَلَقَةً فَخَلَقْنَا الْعَلَقَةَ مُضْغَةً فَخَلَقْنَا الْمُضْغَةَ عِظَامًا. މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ. ދެން ތިމަން ރަސްކަލާނގެ އެ ނުޠުފާ އެއީ ގަނޑު ލޭކޮޅެއްގެ ގޮތުގަ ލެއްވީމޭ. ދެން އެއަށްފަހުގާ އެ ގަނޑު ލޭކޮޅު އެއީ ހަފާލެވިފާވާ، ދަތްތަކުން ހަފާލެވިފާވާ ފަދަ ކުޑަކުޑަ މަސްކޮޅެއްގެ ސިފައިގާ ލެއްވީމޭ. ދެން އެއަށްފަހު އަންގަވަނީ، فَكَسَوْنَا الْعِظَامَ لَحْمًا. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަސްކޮޅުގެ ތެރޭގާ ކަށި އުފައްދަވާ، އެ ކަށީގެ ބޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަސް އެރުއްވިއޭ. ثُمَّ أَنشَأْنَاهُ خَلْقًا آخَرَ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާ ޚަލްޤަކުން ޚަލްޤެއް އުފެއްދެވިއޭ. މިތަނުގަ މި އިޝާރާތް ކުރައްވަނީ މައިމީހާގެ ބަނޑުގާ އިންސާނާ އުފެދިގެން އަންނަ ގޮތުގެ ވާހަކަޔަށް. ނުޠުފާއަކަށްފަހު ޢަލަޤާއެއް، ޢަލަޤާއަކަށްފަހު މުޟްޣާއެއް، އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަށިލައްވާ، އެ ކަށީގެ ބޭރުން މަސް އަރުއްވާ، އާ އިންސާނެއް ވުޖޫދު ކުރައްވާ. އާ އިންސާނެއް ވުޖޫދުވެގެން ދިޔުމާ އެކު، އާ އިންސާނެއް ވުޖޫދުވެގެން ދޭ، އެހިސާބުން ދޭ، އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، فَتَبَارَكَ اللَّهُ أَحْسَنُ الْخَالِقِينَ. އެންމެ ފުރިހަމަޔަށް ރިވެތި ގޮތުގާ ޚަލްޤު ކުރައްވާ ރަސްކަލާނގެ މަތިވެރިވެ ވޮޑިގެންވެޔޭ. މައިމީހާގެ ބަނޑުގާ ދަރިފުޅު އުފެދިގެންދާ އުފެދުމާ މެދު އަޅުގަނޑުމެން މިއަދު ވިސްނީމަ، ސައިންސްގެ ނަޒަރުން އަޅުގަނޑުމެން ބަލާ ހެދީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދުރަތްތެރިކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އަދި ކީރިތި ޤުރުއާނަކީ މީގެ 1400 އަހަރުގެ ކުރިން ބާވާލެއްވިފާވާ ޙައްޤު ތެދު ފޮތެއްކަން އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެންދޭ. ކޮންމެއަކަސް އިންސާނާ އާ ޚަލްޤަކުން ޚަލްޤުވެގެން ދާތަން، ދުނިޔެއަށް އެކިއެކި ކުދިން އުފަންވާތަން އަޅުގަނޑުމެން އަބަދުވެސް ދެކެމު. އެއަށްފަހު އާޔަތުގަ ދެން އަންގަވަނީ ދުނިޔަވީ ޙަޔާތުގަ ދެން އޮތްކަމަކީ ކޮބާކަން؟ ثُمَّ إِنَّكُمْ بَعْدَ ذَلِكَ لَمَيِّتُونَ. ދެން އޭގެ ފަހުގާ ތިޔަބައިމީހުން މަރުވެދެޔޭ. ދުނިޔެ އުފަންވެއްޖެ ކޮންމެ މީހެއް ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތަކެއް ކަޑައްތު ކުރޭ. ކުޑަކުއްޖެއްގެ ގޮތުގަ، ފުރާވަރުގެ ކުއްޖެއްގެ ގޮތުގަ، ޒުވާނެއްގެ ގޮތުގަ، މުސްކުޅިއެއްގެ ގޮތުގަ، އޭގެ ފަހުން އޭނަގެ ގާތަށް މަރު އާދޭ. މިދެންނެވި ހުރިހާ މަރުޙަލާތަކެއް ކަޑައްތު ނުކޮށް، ކުޑަކުއްޖެއްގެ ގޮތުގަ ނުވަތަ ފުރާވަރުގަ ނުވަތަ ޒުވާން ދައުރުގަ މަރު އަންނަ މީހުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ފެންނަ ހަގީގަތެއް މީ މަރުވުން. ثُمَّ إِنَّكُمْ بَعْدَ ذَلِكَ لَمَيِّتُونَ. ދެން އޭގެ ފަހުގާ ތިޔަބައިމީހުން މަރުވެދެޔޭ. އެއަށްފަހު އަންގަވަނީ ދެން އޮތް ޙަޔާތުގެ ހަގީގަތަކީ ކޮބާކަން؟ ثُمَّ إِنَّكُمْ يَوْمَ الْقِيَامَةِ تُبْعَثُونَ. ދެން ތިމަން ރަސްކަލާނގެ ޤިޔާމަތްދުވަހުގާ އެ އިންސާނާ އަލުން ދިރުއްވާ ހުށީމޭ. އެހެންމަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އަންގާދެނީ ޙަޔާތުގެ ތިން ހަގީގަތެއް. އެއީ އުފަންވުމާ، މަރުވުމާ، އަލުން ދިރުއްވުމާ. މިތިން ކަންތައް މީ ވުޖޫދުގަ ވާކަމެއްކަން އަޅުގަނޑުމެންނަށް މި އާޔަތުގަ މި ބަޔާންކޮށްދެއްވަނީ. އަޅުގަނޑުމެންގެ ލޯތަކުން މީހުން އުފަންވާތަން ދެކެން، އަޅުގަނޑުމެންގެ ލޯތަކުން މީހުން މަރުވެގެން ސަހަރާޔަށް ގެންދެވޭތަން، ވަޅުލެވޭތަން ދެކެން. އެހެން ނަމަވެސް، އޭގެ ފަހުގާވާ ކަންތައް، ثم إنكم يوم القيامة تبعثون، ދެން އޭގެ ފަހުގާ ޤިޔާމަތްދުވަހުގާ އަލުން އެ އިންސާނާ ދިރުއްވާ ހުއްޓޭ. މީ އަޅުގަނޑުމެންގެ ލޯތަކަށް ފެންނަ ކަމެއް ނޫން. މީ ޣައިބުގާ ވަނިކޮށް މި ހަބަރުތަކަށް އަޅުގަނޑުމެން އީމާންވާ ކަމެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފައްދަވާފަ މިވަނީ އޭނަގެ ޙަޔާތް ތާ އަބަދަށް ނެތިދާ ގޮތަކަށް ނޫން. ދުނިޔަވީ ޙަޔާތުގެ ނިމުން މަރާ އެކީ އާދޭ. އެހެން ނަމަވެސް، އެ މަރާ އެކީގާ އުޚްރަވީ ޙަޔާތުގެ ފެށުން އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކާ އެބަ ބައްދަލުކުރޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޙަޔާތަކީ ދުނިޔޭގާ އަޅުގަނޑުމެން އުޅޭ އުޅުމާ، އޭގެ ފަހުގާ އަޅުގަނޑުމެން ބަރްޒަޚުގެ ޢާލަމުގާ ދުވަސްތަކެއްގަ ވުމާ، ދެން އޭގެ ފަހުގާ އަލުން ދިރުއްވާ ޤިޔާމަތްދުވަހަށް އަޅުގަނޑުމެން މަޙްޝަރު ކުރެއްވުމާ، ދެން އޭގެ އެންމެ ފަހުގާ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ އެންމެ ފަހު މަރުޙަލާ ނަރަކަ ނުވަތަ ސުވަރުގެއަށް ދިޔުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދަތުރަކީ މިދެންނެވި ދަތުރު. ދުނިޔޭގަ އުޅުން، ކަށްވަޅުގާ ދުވަސްތަކެއް ހޭދަކުރުން، ޤިޔާމަތްދުވަސް ދިގުވެގެންވާ މުޞީބާތުން ފުރިގެންވާ އެއްދުވަހެއް، އެދުވަސް އަޅުގަނޑުމެން ކަޑައްތުކުރުން. އޭގެ ފަހުގާ އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހެއްވެސް ޙަޔާތުގެ ތާ އަބަދު ނިޢުމަތުގެ ގޯތި ސުވަރުގެ ނުވަތަ ޙަޔާތުގެ ތާ އަބަދުގެ ގޯތި ނަރަކަޔަށް އަޅުގަނޑުމެން ދާންޖެހެނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޙަޔާތަކީ ނިމުމެއްވާ ޙަޔާތެއް ނޫން. އަޅުގަނޑުމެންގެ ޙަޔާތުގާ ކަޑައްތުކުރާ މަރުޙަލާތަކީ މީ. މި މަރުޙަލާތައް އަޅުގަނޑުމެން ކަޑައްތު ކުރުމުގެ ދަތުރުވެރިއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ވަނީ. އަޅުގަނޑުމެން މި ކުރާ ދަތުރަކީ ﷲ އާ ބައްދަލު ކުރުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ދަތުރެއް. އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، واتقوا الله، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާށޭ، واعلموا أنكم ملاقوه، އަދި ތިޔަބައިމީހުން ދަންނާށޭ، ތިމަން ﷲ އާ، ތިމަން ރަސްކަލާނގެއާ ތިޔަބައިމީހުން ބައްދަލުވާނެ. އެހެން އަޅުގަނޑުމެން އެންމެން އެދުނަސް ނޭދުނަސް ﷲ އާ ބައްދަލުވާނެ. އަޅުގަނޑުމެން ކުރެ މީހަކީ ތަޤްވާވެރި ރަނގަޅު އަޅުކަމުގާ އުޅޭ މީހެއްކަމުގަ ވިޔަ، އެ އަޅުކަމުގާ އުޅޭ މީހާވެސް ﷲ އާ ބައްދަލުވާނެ. އެހެންނަމަވެސް ދުނިޔަވީ ޙަޔާތް ﷲ އެންގެވި ގޮތާ ޚިލާފަށް އުޅޭ މީހާ ފާފައިން މުޑުދާރުވެފާވާ ހިތަކާގެން ކަޅު މޫނަކާގެން ވިޔަސް އޭނާ ﷲ އާ ބައްދަލު ކުރަން ދާނެ. އެހެން އަޅުގަނޑުމެން އާންމުކޮށް ކިޔަވާ ކުރުކުރު އާޔަތްތަކުގާ ވެސް އަޅުގަނޑުމެން ﷲ އާ ބައްދަލުވާ ކަމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ އެބަ ބަޔާންވެގެންދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަނީ އެ އާޔަތްތަކާ މެދު ޣާފިލްވެފަ. އެއް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، واتقوا يوما ترجعون فيه إلى الله. ތިޔަބައިމީހުން އެ ދުވަހެއްގަ ﷲ ގެ ދަރުބާރަށް ނުވަތަ ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަ ކުރެވޭނެ ދުވަހަށްޓަކާ ތިޔަބައިމީހުން ބިރުވެތިވާށޭ. އެހެން އާޔަތެއްގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، إن كل من في السماوات والأرض إلا آتي الرحمن عبدا. އުޑާ ބިމުގާ ވާ އެންމެހާ މީސްތަކުން، އުޑާ ބިމުގާ ވާ ކޮންމެ މީހަކީ ﷲ ގެ ޙަޟްރަތަށް އަޅެއްގެ ގޮތުގާ އަންނާނެ މީހެކޭ. ﷲ ގެ އަޅުވެތިކަން ގަބޫލުކޮށް، ފަރުޟު ފަސް ނަމާދުކޮށް، މުސްލިމެއްގެ ގޮތުގަ އުޅޭ މީހާވެސް، އަދި ﷲ ގެ އާޔަތްތަކުގެ ކުރިމަތީގަ ކިބުރުވެރިވެ، ބޮޑާވެރިވެ، ﷲ ގެ އާޔަތްތަކާ ރަސޫލާގެ ބަސްފުޅުތަކަށް ފުރަގަސްދޭ މީހާވެސް މަޙްޝަރު ކުރައްވާނެ. ޤިޔާމަތްދުވަހު ﷲ ގެ ދަރުބާރަށް އެމީހާ ދާންޖެހޭނެ. ﷲ ގެ ޙަޟްރަތުން އެމީހާ ޢަޒާބާ އެދުވަހުން ބައްދަލުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޙަޔާތާ މެދު އަބަދުވެސް ވިސްނުމަކީ، އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތުގެ ދަތުރުގަ، ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތަކުގަ އަޅުގަނޑުމެން ﷲ އެންގެވި ގޮތަށް އުޅުމަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ބާރަކަށްވޭ. އެހެންވީމަ އަބަދުމެ ޙަޔާތާ މެދު ވިސްނަންޖެހޭ. މަރުވާނެކަން، އަލުން ދިރުއްވާނެކަން، ހިސާބު ކިތާބު ބައްލަވާނެކަން، އޭގެ ފަހުގަ އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކު ނަރަކަ ނުވަތަ ސުވަރުގެއަށް ދާނެކަން، ޣައިބުގާވާ މިކަންކަމަށް އަޅުގަނޑުމެން އީމާންވެ، އެކަންކަން އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެންނަ ފަދައިން ހިތަށް ގެނެސްފި ކަމުގަ ވަނީނަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާވެގެން ދާނެ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެ ފޮނުއްވީ. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ފުރަތަމަ މަރުޙަލާއަކީ މި ދުނިޔެ. އިސްވެ ދެންނެވުނު ހުރިހާ މަރުޙަލާތަކުގެ ތެރެއިން އިންސާނާ ޢަމަލު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ހަމައެކަނި ތަނަކީ ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްވަރު. ދުނިޔޭގަ އަޅުގަނޑުމެން ހޭދަކުރާ ދުވަސްވަރުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރަންވީ. މަރުވުމާއެކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް އެހިސާބުން އެ ބަންދުވީ. އިތުރަކަށް އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލެއް ނުކުރެވޭ. ކަށްވަޅުގަ ނުވަތަ ބަރްޒަޚުގެ ޢާލަމުގަ ކުރާ ހެޔޮ ޢަމަލަކުން އަޅުގަނޑުމެންނަށް ނަޖާއެއް ނުވަތަ މަންފާއެއް ލިބޭ ގޮތަކަށް ނޫން އަޅުގަނޑުމެންގެ ޙަޔާތް އެކަލާނގެ ބިނާކުރައްވާފަވަނީ. ޤިޔާމަތް ދުވަހަކީ ވެސް އެއީ ޢަމަލެއް އޮތް ތަނެއް ނޫން. އަދި އޭގެ ފަހުގަ ސުވަރުގެ ނުވަތަ ނަރަކަޔަށް އަޅުގަނޑުމެން ދާން ޖެހެނީ. އެ ސުވަރުގެ ނަރަކަޔާ ހަމަޔަށް ދިޔުމަށް ނުވަތަ ޤިޔާމަތް ދުވަހުގެ ޙާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް އުފާވެރިކަމާ ބާއްޖަވެރިކަން ލިބުމަށް ނުވަތަ ބަރުޒަޚުގެ ޢާލަމުގަ އަޅުގަނޑުމެން ނިޢުމަތުގަ ވުމަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން އޮތް ތަނަކީ މި ދުނިޔެ. އެހެންވީމަ، އިސްވެ ދެންނެވުނު ޙަޔާތުގެ ހުރިހާ މަރުޙަލާތަކުގެ ތެރެއިން އެކަލާނގެ ޢަމަލު ކުރުމަށްޓަކާ އިންސާނާޔަށް ދެއްވީ ހަމައެކަނި މި ދުނިޔެވީ ޙަޔާތުގެ ދުވަސްވަރު. މި ދުނިޔެވީ ޙަޔާތުގެ ދުވަސްވަރު ހެޔޮ ޢަމަލު ކޮށްފި ކަމުގަ ވަނީނަމަ، އޭގެ ފުރިހަމަ ނަތީޖާ އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި ގޮތުގަ ލިބުން އެބަވޭ. އެހެން ނަމަވެސް، ދުނިޔެވީ ޙަޔާތުގެ ދުވަސްތައް ކުޅިމަޖަލުގަ އަޅުގަނޑުމެން ނަގާލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެއީ ވަރަށް ބޮޑު ހިތާމަޔަކާ ފަހުން ކުރިމަތިވެގެން ދާ ކަމެއް ކަމުގަ އެކަން ވެގެން އެބަދޭ. ކޮންމެއަކަސް ދުނިޔެއަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ފުރަތަމަ މަރުޙަލާ. ދުނިޔެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފޮނުވީ ވަރަށް ނިކަމެތި ނިކަމެތި ޙާލެއްގަ ވަނިކޮށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ މައިމީހާގެ ބަނޑުގަ އަޅުގަނޑުމެން އުފެދިގެން އައި ހިނދުގަ ނުވަތަ އެފަދައިން ވުމުގެ ކުރީގަވެސް އަޅުގަނޑުމެންނަކީ އެއީ ވަރަށް ނިކަމެތި ބައެއްގެ ގޮތުގަ ލެއްވީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީކުރައްވަނީ، "إنا خلقنا الإنسان من نطفة"، ތިމަން ރަސްކަލާނގެ އިންސާނާ އުފެއްދެވީމޭ ނުޠުފާއަކުން، أمشاج، އެކުވެގެންދާ، މަންމަގެ ކިބައިންނާ ބައްޕައެއްގެ ކިބައިން އެކުވެގެންދާ ސެލްތަކަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ އުފެއްދެވި. "من نطفة أمشاج نبتليه"، ތިމަން ރަސްކަލާނގެ އެ އިންސާނާ އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. "فجعلناه سميعا بصيرا"، ތިމަން ރަސްކަލާނގެ އެ ނުޠުފާއިން އުފެއްދެވި އިންސާނާ އެއީ سميعا، އަޑު އިވޭ މީހެއްގެ ގޮތުގަ، "وبصيرا"، އަދި އޭނަގެ ލޮލަށް ފެންނަ މީހެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އެ އިންސާނާ ލެއްވީމޭ. އެހެންވީމަ އިންސާނާއަކީ ވަރަށް ނިކަމެތި މީހެއް. އެ އިންސާނާ ނިކަމެތި ކަމާ ހުރެ ދުނިޔެއަށް އައި ހިނދުގަ އޭނައަކަށް ވާހަކަ ދައްކާކަށް ނޭނގެ. ދުނިޔެއަށް އައި ހިނދުގަ އޭނަގެ ކިބާގަ ޢިލްމެއް ނެތް. ދުނިޔެއަށް އައި ހިނދުގަ އުޅެންވީ ގޮތެއް ނޭނގެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔެވީ ޙަޔާތުގަ އުޅެންވީ ގޮތް ދަސްކޮށްދެއްވާ، އަދި އުޚްރަވީ ޙަޔާތް އޮތްކަން އަޅުގަނޑުމެންނަށް އެންގެވި. އެހެންވީމަ މި ދުވަސްތަކުގެ ބޭނުން އަޅުގަނޑުމެން ފުރިހަމަ ގޮތުގަ ހިފޭތޯ ބަލަންޖެހޭ. އެކަލާނގެ އަންގަވާ ވަޙީކުރައްވަނީ، "والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ މައިންގެ ބަނޑުން ނެރުއްވި ރަސްކަލާނގެ. އެއްވެސް އެއްޗެއް އިނގޭ މީހެއްގެ ގޮތުގަ ތިބާ ނުވާ ޙާލު، "وجعل لكم السمع والبصر والأبصار والأفئدة"، އަދި ތިޔަބައިމީހުންނަށް އިވުމުގެ ނިޢުމަތާ، ފެނުމުގެ ނިޢުމަތާ، ވިސްނާ ފިކުރުކޮށް އުޅުމުގެ ނިޢުމަތް ތިމަން ރަސްކަލާނގެ ދެއްވީމޭ. އެހެންވީމަ ހުރިހާ ނިޢުމަތެއް ދެއްވީ އެ ރަސްކަލާނގެ. އެހެންވީމަ އެ ރަސްކަލާނގެ އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ދުނިޔެވީ ޙަޔާތުގަ ކިޔަމަންވެ އުޅެންޖެހޭ. ދުނިޔެއަކީ އެއީ އާޚިރަތް ބާއްޖަވެރިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބިގެންވާ ތަން. ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅޭ އުޅުމުގަ އާޚިރަތުގެ މަތިން ހަނދާން ނައްތާލާ، ދުނިޔޭގެ ކުޅިމަޖަލުގަ އަޅުގަނޑުމެން ޖެހިއްޖެ ކަމުގަ ވަނީނަމަ، އެހިސާބުން ދެން ޙަޔާތުގެ ބާކީ އޮތް މަރުޙަލާތަކުގަ އަޅުގަނޑުމެންނަށް ބާއްޖަވެރިކަމެއް ނުލިބޭ. އެހެންވީމަ މިކަމާމެދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަންޖެހޭ. ވަގުތީ އުފަލެއްގެ ގޮތުގަ ދުނިޔެވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ކޮންމެ ކަމެއް އެއީ ނިމިގެންދާ ކަމެއް. މީހަކު އޭނަ އުފަލުގަ މަޖަލުގަ ކުޅިވަރެއް ކުޅެދާނެ. އެކަން ނިމިގެން ދިޔުމަށް ފަހުގަ އެ މަޖާ ކޮބާތޯ؟ އަޅުގަނޑުމެންނާ ބީވެ ހިނގިއްޖެ. މީހަކު އުފާ ހޯދުމަށްޓަކާ ފިލްމު ބަލާފާނެ. އަދި އެ ފިލްމުގަ ފެންނަ މަންޒަރުތަކަކީ ދީން ހުއްދަ ނުކުރާ މަންޒަރުތަކެއް ކަމުގަވެސް ވެދާނެ. އެހެން ނަމަވެސް، އެ ގަޑީގަ އޭނަ އުފާވެރިކަން ލިބިފާ އިނެއްކަމަކު، އެ އުފާވެރިކަން ފަހުން ކޮބާތޯ؟ މީހަކު އޭނަޔަށް ވަރަށް ޝައުގުވެރިވާ ފަދަ ފުޓުބޯޅަ މެޗެއް ބަލާފާނެ. އެ ބަލާ ވަގުތުގަ އޭނަ ވަރަށް އުފަލުގަ ހުރެދާނެ. އެހެން ނަމަވެސް، އެ ވަގުތު ނިމިގެން ދިޔުމާއެކީ ދެން އޭގެ އުފާވެރިކަން ކޮބާތޯ؟ އެހެން އަޅުގަނޑުމެން ޙަޔާތުގެ އުފަލާމެދު ވިސްނަންޖެހޭ. އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ހޭދަކުރާ ވަގުތުތަކުގަ އެވަގުތުގެ އުފާ ލިބުމާ، އޭގެ ފަހުގަ އެއިން ކުރަނީ ކޮން ފައިދާއެއްތޯ ވެސް އަޅުގަނޑުމެން ބަލަންޖެހޭ. ﷲ ގެ ޙަޟްރަތުން ނިޢުމަތްތައް ޘަވާބު ހޯދުމަށް އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލެއް، އެ ޢަމަލު ކުރާ ވަގުތުގަ އޭގެ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ލިބުމާއެކީ، ﷲ ގެ ދަރުބާރުގަ ތިމާގެ އެކައުންޓުގަ ތިމާޔަށް ޘަވާބު ލިބޭ އެއްޗެއްގެ ގޮތުގަ އާޚިރަތް ދުވަހުގަ އެ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް އެބަވޭ. އެހެންވީމަ ދުނިޔެވީ ޙަޔާތުގެ ހައިސިއްޔަތަކީ އުޚްރަވީ ޙަޔާތަށްޓަކާ އަޅުގަނޑުމެން ދަނޑުގޮވާން ކުރުންކަން އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަން ޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެވީ ޙަޔާތުގެ މިސާލު ޖައްސަވަނީ، اعلموا أنما الحياة الدنيا لعب ولهو. ތިބާމީހުން ދަންނާށޭ، ދުނިޔަވީ ޙަޔާތަކީ އެއީ ކުޅިވަރެކޭ، އަދި މަޖާކޮށް އުޅޭ އުޅުމެކޭ، وزينة، އަދި ޒީނަތްތެރި ކަންތައްތަކެއް އެތަނުގަވާ ޒީނަތް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އުޅޭ ތަނެކޭ، وتفاخر بينكم وتكاثر في الأموال والأولاد. އަދި ދުނިޔަވީ ޙަޔާތަކީ އެއީ އެކަކު އަނެކަކު، އެކަކު އަނެކެއްގެ މައްޗަށް ފަޚުރުވެރިވެ އުޅޭ ތަނެކޭ، އަދި ދަރިންގެ އަދަދުގެ ގިނަކަމަށްޓަކާ، މުދަލުގެ ގިނަކަމަށްޓަކާ ފަޚުރުވެރިވެ އުޅޭ ތަނެކޭ. އޭގެ މިސާލު މި ޖައްސަވަނީ، كمثل غيث، އެއީ ވާރޭ ފެނެއްގެ މިސާލެކޭ. أعجب الكفار، ދަނޑުވެރިން އެ ވާރޭ ފެނުން، އެ ވާރޭ ފެން ވެހުނީމާ އަޖައިބުވެގެން ހިނގައްޖެޔޭ. ކީއްވެތޯ؟ އެ ވާރޭ ފެނާ އެކު، އެ ވާރޭ ފެނާ އެކު އެމީހުން އެ ދަނޑުވެރިންގެ ގަސްތައް އުފެދިގެން ދިޔާމަ. އެހެން ނަމަވެސް ވިސްނާ، ވާރޭ ފެނުގެ ނިޢުމަތް ލިބި، ދަނޑެއް ހެދިގެން ދިޔުމަށް ފަހު، ދެން އެ ދަނޑަށް ވެގެން ދަނީ ކިހިނެއްތޯ؟ ދެން އެ ދަނޑަށް ވެގެން ދާ ގޮތް އެއީ ދުނިޔަވީ ޙަޔާތުގެ މިސާލު. ثم يهيج، ދެން އެ ދަނޑުގާ ހުރި ގަސްތައް ހިކިވެގެން ދެޔޭ. فتراه مصفرا، ދެން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ އެ ގަހުގެ، އެ ގަސްތަކުގެ ފަތްތައް ރީނދޫވެފާ ވަނިކޮށް. ثم يكون حطاما، ދެން އޭގެ ފަހުގަ އެއަށްވުރެ ގިނަ ދުވަސް އެ ދަނޑަށް ވީމާ، އެ ދަނޑުގާ ހުރި ހުރިހާ ފަތްތަކެއް ހިކި ހުއިތަކަކަށްވެ ބަދަލުވެގެން ދެޔޭ. އެހެންވީމަ މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔަވީ ޙަޔާތުގެ މިސާލު މި ޖައްސަވަނީ. އަޅުގަނޑުމެން ވިސްނާލާ، މި މިސާލު އެކި އެކި އާޔަތްތަކުގެ އެހި ގޮތަށް ގެންނަވާފަވޭ. މަރުވެފާވާ ބިމެއް، އާރޯކަމެއް ނެތް ބިމެއް، އެ ބިމަށް ވާރޭ ވެހެނީ، އެ ބިމަށް ވާރޭ ވެހުނީމާ ގަސް ފަޅަނީ، ގަސް ފަޅައިގެން އެއިން މޭވާ ލިބެނީ، އަނެއްކާ އިސާހިތަކު އެ ބިން މަރުވެގެން ދަނީ. ދުނިޔަވީ ޙަޔާތަކީ ވެސް މީ. އަޅުގަނޑުމެން ކުޑަކުޑަ ކުއްޖެއް ގޮތުގަ ވީމަ، އަޅުގަނޑުމެން ޒުވާން އުމުރަށް އައި، އޭގެ ފަހުގަ އަޅުގަނޑުމެންގެ ގާތަށް މަރު އާދޭ. އަޅުގަނޑުމެން ގައިގަ ބާރު ހުރިއިރު އާދޭ، އޭގެ ފަހުގަ އަޅުގަނޑުމެންގެ ގައިން ބާރު ނެތިގެންދޭ. ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ބާރުވެރިކަން ދެއްވީމާ، އެ ނިޢުމަތްތައް ބޭނުންކޮށް އަޅުގަނޑުމެން އުޅެން. އެހެންނަމަވެސް އޭގެ ފަހުގަ އަޅުގަނޑުމެންގެ ގާތަށް މަރު އާދޭ. އެހެންވީމަ މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ޙަޔާތުގަ މިސާލު ޖައްސަވަނީ. އެއަށްފަހު އާޔަތުގެ ފަހުބައިގަ އަންގަވަނީ އުޚްރަވީ ޙަޔާތުގެ މުހިއްމުކަމުގެ ވާހަކަ، وفي الآخرة عذاب شديد، އާޚިރަތުގަ ވަނީ ވޭންދެނިވި ޢަޒާބެއް. ومغفرة من الله ورضوان، ނުވަތަ ﷲ ގެ ޙަޟްރަތުން ފުއްސެވުމާ، އަދި ﷲ ގެ ޙަޟްރަތުން ލިބޭ ރުއްސެވުމޭ. وما الحياة الدنيا إلا متاع الغرور، ދަޅަ ދައްކާ އެއްޗެއްކަމުގަ މެނުވީ ދުނިޔަވީ ޙަޔާތަކީ ދެން ފަހެ ކޯއްޗެއް ހެއްޔޭ؟ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެންވީމަ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ރީތިކަން، މޮޅުކަން، މީރުކަން، ގިނަ ފައިސާ، މުދާވެރިކަން، މަތީ މަޤާމް، މަޝްހޫރުކަން، މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނާ ބީވެދޭ. އެއްދުވަހަކު ވަރަށް ގިނަ ފައިސާތަކެއް ލިބިގެން އަރާމުގަ އުޅުނު މީހާ، އަނެއްދުވަހު އޭނަގެ ގާތަށް މަރުބަލި އައިސް، މަރުގެ ދާނެއްގަ އެނދެއްގަ ގުޑާނުލެވޭ މީހެއްގެ ގޮތުގަ އެއް އަހަރު ދެ އަހަރު އޮންނަން ޖެހޭ. ދުނިޔަވީ ޙަޔާތުގަ ވަރަށް މީރު ލައްޒަތުގަ އެކި އެކި ތަކެތި ކައި އުޅުނު މީހާ، ފަހުން ޙަޔާތުގެ ފަހުކޮޅުގަ އެތަކެތި ނުކެވޭ މީހަކަށްވޭ. ދުނިޔަވީ ޙަޔާތުގަ އެކި އެކި ތަންތަނަށް ގޮސް ރީތި މަންޒަރުތައް އަޅުގަނޑުމެން ބަލާ އުޅުނު ބެލުން އަޅުގަނޑުމެންނާ ބީވެ ވަކިވެގެންދޭ. މަރު އައިމަ މިއިން އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ގާތުގަ ނުއެއްވޭ. އެހެންވީމަ، ދުނިޔަވީ ޙަޔާތުގެ ޙަޤީޤީ ބޭނުމާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދުނިޔަވީ ޙަޔާތް އަޅުގަނޑުމެން ޖެހެނީ އުޚްރަވީ ޙަޔާތްވެސް އަޅުގަނޑުމެން ލިބިގަންނަމުން ދުނިޔަވީ ޙަޔާތް އާރާސްތު ކުރަން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަށް ފައިދާއެއް ނެތް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، فأما من طغى وآثر الحياة الدنيا، ޙައްދު ފަހަނަ އަޅާ ގޮސްފަ، ﷲ އެންގެވި އިންތަކާ ދުރަށް ގޮސްފަ، ދެން ދުނިޔަވީ ޙަޔާތް، وآثر الحياة الدنيا، ދުނިޔަވީ ޙަޔާތް އޭނަ އިސްކޮށް މީހާ، فإن الجحيم هي المأوى، އޭނަ ނިމިދާ ތަނަކީ އެއީ ނަރަކައޭ. وأما من خاف مقام ربه ونهى النفس عن الهوى، ﷲ ގެ ޙަޟްރަތުގަ ތިބެން ޖެހޭނެ ދުވަހާމެދު ބިރުވެތިވެފަ، އޭނަގެ ނަފްސު ހަވާ ނަފްސާ ދުރުހެލިވެއްޖެ މީހާ، އޭނަ ހުރީ، فإن الجنة هي المأوى، އޭނަ ނިމިދާ ތަނަކަށް ސުވަރުގެ ވުމޭ. އެހެންވީމަ މި ޙަޔާތާމެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ދުނިޔަވީ ޙަޔާތް ރަނގަޅަށް ބޭނުންކޮށްފި ކަމުގަ ވަނީނަމަ، އެއީ ވަރަށް އަގުހުރި ތަނެއް. އާޚިރަތުގެ ހުރިހާ ހެވަކާ ނިޢުމަތެއް ހޯދުމަށް އޮތީ މި ދުނިޔެ. މި ދުނިޔޭގެ ކުޅަ ޢަމަލެއް އަޅުގަނޑުމެންނަށް ލިބުން އޮތީ. އަޅުގަނޑުމެން ނަމާދުތައްކޮށް، ސުންނަތް ނަމާދުކޮށް، ރޭ އަޅުކަންކޮށް، ރޯދަ ހިފާ އުޅުނީމަ، އެފަދައިން އުޅޭ މީހަކު ދުނިޔަވީ ޙަޔާތުގެ ފުރުޞަތު އޭނަ އެ ހޯދަނީ ވަރަށް ފުރިހަމަޔަށް. އެއާ ޚިލާފަށް ކުޅިމަޖަލުގަ ﷲ އެންގެވި ކަންކަމާ ދުރުހެލިވެ، ﷲ ނަހީ ކުރެއްވި ކަންކަމަށް އަރައިގަނެ، މީސްތަކުންގެ ޙައްޤުތަކަށް އަރައިގަނެ އުޅިއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަޔަށްޓަކާ އެ ދުނިޔެއަކީ އެއީ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ކަމުގަ ވެގެންނެއް ނުދޭ. އެހެންވީމަ ދުނިޔޭގެ މި ހަގީގަތާ މެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ދުނިޔެވީ ހަޔާތުގަ އަބަދުވެސް އަޅުގަނޑުމެން ފަހަށް އުއްމީދު ކުރަން. މާދަމާ މިވެނި ކަމެއް ކުރުމަށް އުއްމީދު ކުރަން، އެވެނި ކަމެއް ކުރުމަށް އުއްމީދު ކުރަން. ހަޔާތުގަ ދެން ކުރިޔަށް އޮތްތަނުގަ މިވެނި ދުވަހަކާ ހަމަޔަށް ދާއިރު މިވެނި ކަމެއް ކުރުމަށް އަޅުގަނޑުމެން ހިތަށް އަރުވަމު. އެއީކީ އެއްގޮތަކަސް މައްސަލައެއް ނޫން. އެފަދައިން އަޅުގަނޑުމެން އުއްމީދު ކުރަން ވާނެ. އެހެންނަމަވެސް، އެ އުއްމީދާ އެކުގަ އުޚްރަވީ ހަޔާތުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. އުޚްރަވީ ހަޔާތް އަންނާނެކަން، ދުނިޔޭގަ ހެޔޮ ޢަމަލު ކުރަން ޖެހޭނެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. އެފަދައިން ފޮނި އުއްމީދެއްގަ ވަނިކޮށް، އަޅުގަނޑުމެން ކުރެ މީހެއްގެ ގާތަށް މަރު އަންނަނީ. އެ މަރާ އެކު އަޅުގަނޑުމެންގެ ހަޔާތުގެ ދެވަނަ މަރުޙަލާއަށް އަޅުގަނޑުމެން ދަނީ. މަރާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މުޚާޠަބުކޮށް، وما جعلنا لبشر من قبلك الخلد. ކަލޭގެފާނު، وما جعلنا لبشر من قبلك الخلد. ތިމަން ﷲ އެއްވެސް މީހަކު ދުނިޔޭގަ އަބަދު ލެހެއްޓެވުމަށް، އަބަދު ހުންނާނެ ގޮތް މެދުވެރި ނުކުރައްވަމުއޭ. أفإن مت فهم الخالدون. ކަލޭގެފާނު މަރުވުމަށްފަހު ދެން ތިބި މީހުން އެއީ އަބަދު ދުނިޔޭގަ ތިބޭނެ މީހުން ހެއްޔޭ؟ ނޫން. އެއްވެސް މީހަކު އަބަދު ދުނިޔޭގަ ނުތިބޭނެ ކަމަށް ހަގީގަތުގަ މި އާޔަތުގަ މި އަންގަވަނީ. كل نفس ذائقة الموت. ކޮންމެ މީހަކީ ވެސް މަރުގެ ރަހަ ދެކޭނެ މީހެކޭ. ونبلوكم بالشر والخير. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ހެޔޮކަމާ އަދި މުޞީބާތުން އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. وإلينا ترجعون. ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަވުން އޮތީ ތިމަން ﷲ ގެ ޙަޟްރަތަށޭ. އެހެން ﷲ ގެ ޙަޟްރަތަށް ދާން ޖެހޭ ކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. މަރު އައިމަ މަރާއެކީ އަޅުގަނޑުމެން ދަނީ ޙަޔާތުގެ ދެވަނަ މަރުޙަލާޔަށް. އެއީ ކަށްވަޅު. އެ ކަށްވަޅަށް އަޅުގަނޑުމެން ކުރެ މީހަކު ދަނީ ދުނިޔޭގަ ރަނގަޅަށް އުޅޭ މީހާގެ ރޫޙު ފަސޭހައިން އޭނަގެ ކިބައިން ނުކުމެގެން. އެއަށްފަހު އޭނަގެ ރޫޙު ހިފައިގެން މަލާއިކަތުން އުޑުތަކަށް އަރާވަޑައިގަންނަވާ. އެ މަލާއިކަތުން އޭނަގެ ރޫޙު ހިފައިގެން އުޑުތަކަށް އެރުމުން ފުރަތަމަ އުޑުން ވެސް، ދެވަނަ އުޑުން ވެސް، ތިންވަނަ އުޑުން ވެސް އޭނައަށްޓަކާ މަރުޙަބާ ދެންނެވޭ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ، އިމާމް މުސްލިމް ރިވާ ކުރައްވާފައިވާ ބަސްފުޅެއްގަ، މި ވާހަކަތައް ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ދިގު ޙަދީޘް ބަސްފުޅެއްގަ ބަޔާންކޮށްދެއްވާފަވޭ. ކޮންމެއަކަސް އޭނައަށްޓަކާ އުޑުތަކުން އެ ފުރަތަމަ އުޑާ ހަމަޔަށް ދާ ހިނދުވެސް އޭނަގެ ރޫޙު ހިފައިގެން ދާ މަލާއިކަތުންނަށް އެ އުޑުގާވާ މަލާއިކަތުން މީ ކޮން ރަނގަޅު ރޫޙެއްތޯ ސުވާލު ކުރައްވާ. އެހިނދުގަ އެ ރޫޙު ހިފައިގެން ދާ މީހުން އެއީ މިވެނި މީހެއްގެ ދަރި އެވެނި މީހެކޭ އެފަދައިން ވިދާޅުވުމާއެކީ އެ އުޑުތަކުން މައްޗަށް އަރައިގެން ދިޔުމަށްޓަކާ އޭނަޔަށް އެ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވާލެވިގެންދޭ. އެފަދައިން އޭނަޔާ މެދު ކަންތައް ވެގެންދޭ. އެއަށްފަހު އޭނާގެ ފުރާނަ، އޭނާގެ ޖިސްމަށް ބިމަށް، އޭނާގެ ޖިސްމަށް އޭނާ ވަޅުލެވިފަ އޮތްތަނަށް އިޢާދަ ކުރެއްވޭ. އެފަދައިން އިޢާދަ ކުރެއްވުމަށް ފަހުގަ އޭނާގެ ގާތަށް މަލާއިކަތުން ވަޑައިގެން އޭނަޔާ ސުވާލު ކުރައްވާ. އޭނަގެ ދީނާ ބެހޭގޮތުން، އޭނަގެ ރައްބާ ބެހޭ، އޭނަގެ ދީނާ ބެހޭގޮތުން، އޭނަގެ ރައްބާ ބެހޭގޮތުން، އަދި އެމީހުންގެ ގާތަށް ފޮނުއްވުނު ނަބިއްޔުންނާ ބެހޭގޮތުން، މި ހުރިހާ ކަމެއްގަ ރަނގަޅު ޖަވާބު ޞާލިޙް ރަނގަޅު މީހާ ދެއްވާ. ޞާލިޙް ރަނގަޅު މީހެއްގެ ފުށުން ރަނގަޅު ޖަވާބު ލިބޭ. އޭގެ ފަހުގަ އުޑުން ނިދާއެއް އިއްވެވޭ، އޭނަ ތެދު ހަދާފި ކަމުގެ ވާހަކަ. ދެން އޭނަޔަށްޓަކާ ސުވަރުގެއިން އޭނަޔަށް ލިބެން އޮންނަ ދޮރުކޮޅު، އޭނަޔަށް ދާން އޮންނަ މަގާމު ހުޅުވާލެވިފާ ދޮރުކޮޅެއް ވާފަދައިން ދޮރުކޮޅެއް ހުޅުވާލެވޭ. އެއާއެކީ އެ ސުވަރުގެއިން އޭނަޔަށް ލިބޭނެ މަތިވެރި ނިޢުމަތް ފެނިފާ އެކަމުގެ އުފަލުގަ، އެ ސުވަރުގޭގެ މީރު ވަސް ދުވާ ހާލުގަ، އޭނާ އެ ކަށްވަޅުގެ ދުވަސްތައް އެކީ ހޭދަކޮށްލަނީ އުފަލުގަ. އެއާ ހިލާފަށް އަބާއްޖަވެރިކަމުގެ މީހާ، ފާޖިރުކަމުގެ މީހާ، އޭނަގެ ރޫޙު ބަލާ މަލާއިކަތުން އަންނަ ހިނދުގަ، އޭނަގެ ހަށިގަނޑުން އޭނަގެ ރޫޙު ނެރެވެނީ ކަފަގަނޑެއްގެ ތެރެއިން ކަށިފޮއްޗެއް ނެރޭ ފަދައިން އިދިކީލަޔަށް، އޭނަޔަށް ވޭން އަޅާ ކަމެއްގެ ގޮތުގަ. އެއަށްފަހު ފުރަތަމަ އުޑާ ހަމައިން ވެސް އޭނަޔަށްޓަކާ އެ އުޑުތައް ހުޅުވިގެންނެއް ނުވެއްދޭ. އޭނަޔަށްޓަކާ، އޭނަގެ ވާހަކައިން މަލާއިކަތުން ސުވާލު ކުރައްވާ ހިނދު، މީ ކޮން މުޑުދާރު ނަފްސެއްހޭ އެފަދައިން ސުވާލު ކުރައްވާ. ދެން މިވެނި މީހެއްގެ އެވެނި މީހެކޭ ދެންނެވުމަށްފަހުގަ، އޭނަގެ ރޫޙު އަލުން އޭނަގެ ޖިސްމަށް ބިމަށް އިޢާދަ ކުރެވިފާ، ކަށްވަޅުގަ އޭނަޔާ ސުވާލު ކުރެވޭ. ރައްބާ ބެހޭގޮތުން ސުވާލު ކުރީމާ، ތިމަންނަޔަށް ނޭނގޭ ކަމުގެ ވާހަކަ، ها، ها، لا أدري، އެފަދައިން އޭނަ ބުނަނީ، ތިމަންނަޔަކަށް ނޭނގެޔޭ، އެފަދައިން އޭނަ ބުނަނީ. އޭނަގެ ރައްބާ ބެހޭގޮތުން ސުވާލު ކުރުމުން ނޭނގޭ. އޭނަގެ ދީނާ ބެހޭގޮތުން ސުވާލު ކުރުމަކުން އޭނަޔަކަށް ނޭނގޭ. އަދި އޭނަގެ ގާތަށް ފޮނުއްވުނު ނަބިއްޔާޔާ ބެހޭގޮތުން، ރަސޫލާޔާ ބެހޭގޮތުން ސުވާލު ކުރެވުނީމާ އޭނަޔަކަށް ނޭނގޭ. އެއަށްފަހު އުޑުން ނިދާ އިއްވެނީ އެ އަޅާ ދޮގު ހަދާފި ކަމުގެ ވާހަކަޔަށް. އެއަށްފަހުގަ އޭނަޔަށް، އޭނަ ކަށްވަޅުގާ އޮންނަ ހިނދުގާ ނަރަކައިން އޭނަޔަށް ލިބޭނެ ޢަޒާބު އޭނަޔަށް ފެންނަ ފަދައިން ދޮރުކޮޅެއް ހުޅުވާލެވިފާ އެ ޢަޒާބު ފެނިފެނި އޭނަ އެ ދުވަސްތައް ހޭދަކުރަމުން ދަނީ. އެހެންވީމަ އެއީ ވަރަށް ހިތާމަ ހުރި ކަމެއް. އެފަދަ ކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވެވޭތޯ މިދުނިޔެވީ ޙަޔާތުގެ ބޭނުން ފުރިހަމަޔަށް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. އެއަށްފަހު ކަށްވަޅުގެ ދުވަސްތައް އަޅުގަނޑުމެން ކުރެ މީހެއްގެ ގާތަށް ނިމުން އަންނަނީ ދެވަނަ ތާޅަފިލީގެ އަޑާއެކުގަ. ފުރަތަމަ ތާޅަފިލީގެ އަޑާއެކުގަ މުޅި ދުނިޔޭގެ އެންމެހާ މީސްތަކުން މަރުވެގެންދޭ. އެއަށްފަހު ދެވަނަ ތާޅަފިއްޔާ ބެހޭގޮތުން ޤުރުއާނުގަ އަންގަވަނީ، ثُمَّ نُفِخَ فِيهِ أُخْرَىٰ، ދެން ދެވަނަ ތާޅަފިއްޔަކުން ތާޅަފިލި ފުންމަވާނެ، فَإِذَا هُمْ قِيَامٌ يَنظُرُونَ، ދެން އެހިނދުގާ އެބައިމީހުން ތެދުވެގެން ބަލަބަލާ ތިބޭނެ. މާނައަކީ ދެވަނަ ތާޅަފިލީގެ އަޑާއެކު މަރުވެފާ ތިބި އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލުން ދިރުއްވީ. އެހެން އާޔަތެއްގަ އަންގަވަނީ، وَاسْتَمِعْ يَوْمَ يُنَادِ الْمُنَادِ مِنْ مَكَانٍ قَرِيبٍ، ވަރަށް ކާރިން ބާރަށް ގޮވާލެވޭ އަޑެއްގެ ގޮތުގަ އަންނަ އަޑު ތިޔަބައިމީހުން އަޑުއަހާށޭ. ވަރަށް ކާރިން އެ އަޑު ގޮވާލެވޭހެން ހީވާނެ ބާރުކަމާއެކު ދެވަނަ ތާޅަފިލީގެ އަޑު. يَوْمَ يَسْمَعُونَ الصَّيْحَةَ بِالْحَقِّ، އެއީ ޙައްޤު ގޮތުގަ ތާޅަފިލީގެ އަޑު އިވޭ ދުވަހޭ. ذَٰلِكَ يَوْمُ الْخُرُوجِ، އެއީ ތިޔަބައިމީހުން ކަށްވަޅުން ނެރުއްވާ ދުވަހޭ. ދެން އަޅުގަނޑުމެން ކަށްވަޅުން ނެރުއްވުމަށްފަހުގަ މަޙްޝަރު ކުރެވެނީ ޤިޔާމަތްދުވަހަށް ޙަޔާތުގެ ތިންވަނަ މަރުޙަލާޔަށް. އެންމެހާ މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އެންމެހާ މީސްތަކުން އެއް މައިދާނަކަށް މަޙްޝަރު ބިމަށް ޤިޔާމަތްދުވަހަށް. އެދުވަހާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، إِنَّ زَلْزَلَةَ السَّاعَةِ شَيْءٌ عَظِيمٌ، ޤިޔާމަތްވުމުގެ ޒަލްޒަލާއަކީ، ބިންހެލުމަކީ އެއީ ބޮޑުވެގެންވާ ބިންހެލުމެކޭ. يَوْمَ تَرَوْنَهَا تَذْهَلُ كُلُّ مُرْضِعَةٍ عَمَّا أَرْضَعَتْ، އެދުވަސް ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ ކިރުދޭ މައިން އެމީހުންގެ ދަރިން ދޫކޮށްލާތަން. وَتَضَعُ كُلُّ ذَاتُ حَمْلٍ حَمْلَهَا، އަދި މާބަނޑު މީހުން އެދުވަހުގެ ވޭނުގާ ބިރުވެރިކަމުގަ މުޞީބާތުގަ އެމީހެއްގެ ބަނޑުގާވާ ދަރިޔަކު ވިހާ ޙާލަތަށް އެދަނީ. وَتَرَى النَّاسَ سُكَارَىٰ، ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ މީސްތަކުން އެދުވަހު މަސްތެއްގެ މަތީގާ ވަނިކޮށް، وَمَا هُم بِسُكَارَىٰ، އެހެންނަމަވެސް އެބައިމީހުން އެވަނީ މަސްތުވެފައެއް ނޫނޭ. وَلَٰكِنَّ عَذَابَ اللَّهِ شَدِيدٌ، އެދުވަހުން ﷲ ގެ ޢަޒާބު ގަދަފަދަވެގެން ވަނީއޭ. އެއީ ޤިޔާމަތްދުވަސް. އެ ޤިޔާމަތްދުވަހަށް ފަހު ދެން އަޅުގަނޑުމެން އެ ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެވި، އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހެއްގެ ހިސާބު ކިތާބު އެބަ ބެއްލެވޭ. ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، فَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ. ހެޔޮކަމެއް، ހެޔޮ ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފި މީހާ އެކަން ދެކޭނެ. وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ، އަދި ނުބައި ކަމެއްގެ ޒައްރެއްގެ މިންވަރު ކުރާ މީހާވެސް އެކަން ދެކޭނެޔޭ. އެހެންވީމަ އެދުވަހުން ހިސާބު ކިތާބު އެބަ ބެއްލެވޭ. އެދުވަހުން ތިމާ ދުނިޔޭގާ ކުޅަ ކަންތައް ތިމާޔަށް ހުށައެޅޭ. ތިމާ އުޅުނު ގޮތް ތިމާޔަށް ކިޔާދެވޭ، ހަނދާން ކޮށްދެވޭ. ދުނިޔެވީ ޙަޔާތުގާ ކޮށްފާވާ ހުރިހާ ކަމެއް އޭނަގެ ކުރިމައްޗަށް ހުށައެޅޭ. އެއިން އެއްވެސް ކަމަކާ އިންކާރު ކުރެވޭ މީހަކަށް ނުއެއްވޭ. އޭނަގެ ކުރިމައްޗަށް ހެކިން ގެނެވޭ، މަލާއިކަތުން ހެކިދޭ. އަދި ދުނިޔޭގަ ﷲ ޚަލްޤު ކުރައްވާފާވާ އެހެން ޚަލްޤުތައް ކީއްކުރަން، ތިމާގެ އަމިއްލަ ނަފްސުވެސް، އަމިއްލަ ހަންގަނޑުވެސް، ތިމާގެ އަމިއްލަ ގުނަވަންތައްވެސް ތިމާޔާ ބެހޭ ގޮތުން އެދުވަހުން ހެކިދޭ. ދުނިޔޭގެ ދަރުބާރެއްގާ ކޮންމެސް މައްސަލައެއްގަ އަޅުގަނޑުމެން ކުރެ މީހަކަށް ހެކި ފޮރުވާފާ ހެކި ނުލިބިގެން ނޫނީ ކޮންމެސް އެހެން ގޮތަކުން ރެކެވިދާނެ. އެހެންނަމަވެސް ﷲ ގެ ދަރުބާރުގާ ހަންގަނޑު ހެކިދިނީމާ، ދެން ކީރިތި ޤުރުއާނުގަ އެކަމާ ބެހޭގޮތުން މި އަންގަވަނީ، وَقَالُوا لِجُلُودِهِمْ، އޭނަގެ ހަންގަނޑާ ދިމާލަށް އެ މުޚާޠަބުކޮށް އެމީހާ އަމިއްލަޔަށް ބުނަނީ، لِمَ شَهِدتُّمْ عَلَيْنَا، ތިމަންމެންގެ މައްޗަށް ހެކިދިނީ ކީއްވެގެން ހެއްޔޭ؟ އެހިނދުގާ އޭނަޔަށް ދެވޭ ޖަވާބަކީ، قَالُوا أَنطَقَنَا اللَّهُ الَّذِي أَنطَقَ كُلَّ شَيْءٍ، ކޮންމެ އެއްޗަކަށް ވެސް ވާހަކަ ދެއްކުމުގެ ބާރު ދެއްވި ރަސްކަލާނގެ ތިމަންނާޔަށް ވާހަކަ ދެއްކުމުގެ ބާރު ދެއްވިއްޔޭ. وَهُوَ خَلَقَكُمْ أَوَّلَ مَرَّةٍ، އެކަލާނގެއީ ފުރަތަމަވެސް ތިމަންމެން ޚަލްޤު ކުރައްވާފާވާ ރަސްކަލާނގެ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތަށް ދާނެކަން އަބަދުވެސް ދަންނަންޖެހޭ. وَهُوَ خَلَقَكُمْ أَوَّلَ مَرَّةٍ وَإِلَيْهِ تُرْجَعُونَ، އަދި ތިމަންމެން އެންމެން އެނބުރި ރުޖޫޢަވާހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. އެހެން ދުނިޔޭގަ ވިސްނަންޖެހޭ އަބަދުވެސް ކޮންމެ ކަމެއް ކުރާ ހިނދުވެސް ތިމަންނަ މި ކުރާ ކަންތަކާ މެދު އާޚިރަތުގަ އޮތީ ކޮން ގޮތެއްތޯ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. އެކަލާނގެ ޙަޟްރަތާ ބައްދަލުވުމަށް އަޅުގަނޑުމެން ދާނެކަން އަޅުގަނޑުމެން ކުރެ ހަމަ ކޮންމެ މީހެއްވެސް ދަންނަންޖެހޭ. އެދުވަހުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް އެބަ ކިރޭ. އެދުވަހުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް މީޒާނުގަ ތިލަފަތުގަ ކިރޭ. އެމީހެއްގެ ހެޔޮ ކަންތައް ބަރުވެއްޖެ މީހާ ސުވަރުގެއަށް ވަދޭ. އެހެންވީމަ ޤުރުއާނުގަ އަންގަވަނީ، "ونضع الموازين القسط ليوم القيامة." ޢަދުލުވެރިކަމުގެ ތިލަފަތް ޤިޔާމަތްދުވަހު ބެހެއްޓޭ ދުވަހޭ، އެދުވަހަކީ އެއީ. "فلا تظلم نفس شيئا." އެއްވެސް ނަފްސަކަށް އެދުވަހަކުން ބޭއިންސާފެއް އަނިޔާވެރިއެއް ނުވެވޭނެ. "وإن كان مثقال حبة من خردل أتينا بها وكفى بنا حاسبين." މީހަކު ކޮށްފާވާ ރެވި އޮއްޓަރެއްގެ މިންވަރެއްގެ ހެޔޮ ކަމެއް ވިޔަސް ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހުން ގެންނަވާނެ. އެހެން އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތުގަ އެކި އެކި ކަންކަން ކުރާއިރު، މީސްތަކުންގެ ޙައްޤަށް އަރާއިރު، ބައެއްފަހަރު މިވެނި މުދަލެއް، އެވެނި މުދަލެއް، މިވެނި މީހެއްގެ ޙައްޤެއް، އެއީ ފަހަރުގަ ތިމަންނަޔަށް ހުއްދަވެދާނެ އެއްޗެއްކަމުގަ ދެކިގެން އަޅުގަނޑުމެން އެ އެއްޗަކަށް އަރާގަންނަ ހިނދު އަޅުގަނޑުމެން ބިރުވެތިވާންޖެހޭ. އެ ދުވަހާ ބެހޭގޮތުން އަންގަވަނީ، "وبدا لهم من الله ما لم يكونوا يحتسبون." ހިސާބު ކުރެވޭނެ ކަމަށް އިންސާނާ ނުބަލާ ކަންތައްތައް ވެސް ﷲ ގެ ޙަޟްރަތުގަ އެދުވަހުން ތިމާއަށްޓަކާ ހުށައެޅިގެން ދެޔޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ، އުޚްރަވީ ޙަޔާތަށްޓަކާ ހެޔޮ ޢަމަލު ކުރާ ތަނަކަށް ދުނިޔެ ހަދަން ޖެހޭ. އެހެން އާޔަތުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، "وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا." ޤިޔާމަތްދުވަހުގެ ވާހަކަ، އެދުވަހުގަ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކުގެ ފަތް އަޅުގަނޑުމެންނަށް ދެވޭ ކަމުގެ ވާހަކަ، އެދުވަހުން ބުނެވޭނެ، "اقرأ كتابك"، ތިބާ ތިބާގެ ފަތް ކިޔާށޭ، "كفى بنفسك"، ތިބާގެ އަމިއްލަ ނަފްސު އެއީ ހިސާބު ކުރާ މީހެއްކަމުގަ މިއަދު ފުދޭނެޔޭ. "كفى بنفسك اليوم عليك حسيبا." ކުރެވުނު ކަންތަކާމެދު އަމިއްލައަށް ވިސްނާ ހިސާބު ކުރާ މީހަކަށް ތިބާގެ ނަފްސު ފުދޭނެޔޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބިރުވެތިވާންޖެހޭ. ކޮންމެއަކަސް ޤިޔާމަތް ދުވަހުގަ ހިސާބު ކިތާބު ބެއްލެވިގެން ވަރަށް ގިނަ މައިދާންތައް އެ ދުވަހުގަ އެބަވޭ. ޙައުޟު އެބަވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފެން އާރުން އަޅުގަނޑުމެން ކުރެ މުއުމިނުންނަށް ފެން ބުއިމަށްޓަކާ އެރުވޭ. އެ ފެން ބުއިފިކަމުގަ ވަނީނަމަ އޭގެ ފަހުން ދުވަހަކުވެސް ކަރުހިއްކުމެއް ނާންނަ މީހެއްކަމުގަ ތިމާވެގެން ދޭ. އެހެންނަމަވެސް ފާސިޤުންނާ ފާޖިރުންނަށް އެ ޙައުޟުކޮޅުން ފެން ބުއިމަކަށެއް ނުއެއް ލިބޭ. އެއަށްފަހު ޞިރާޠު މަގު ހުރަސް ކުރަން ޖެހޭ. ޞިރާޠު މަގު ހުރަސް ކުރުމަށް ފަހުގަ ކޮންމެ މީހަކަށް ސުވަރުގެ ދެވެނީ. އެ މަގާ ބެހޭގޮތުން އަންގަވަނީ އެ މަގުގަ ދަތުރު ކުރުމަކީ އެއީ ވަރަށް ދަތި ކަމެއްކަމުގަ. މުއުމިނުން، ރަނގަޅު މީހުން، ނަބިއްޔުން، ތެދުވެރިން، ޞިއްދީޤުން އެމީހުން ވަރަށް ބާރު މިނެއްގަ ދަތުރު ކުރޭ. އެހެން ޙަދީޘް ބަސްފުޅުތަކުގަ އަންނަނީ، ޖަހާލާ ވިދުވަރެއްގެ ބާރު މިނުގަ ދަތުރު ކުރާ މީހުންނާ، އަލީގެ ބާރު މިނުގަ ދަތުރު ކުރާ މީހުންނާ، އެފަދައިން އެކި މިނުގަ ދަތުރު ކުރާ މީހުން އެބަވޭ. ދުނިޔޭގަ އޭނާ ކޮށްފާވާ ޢަމަލުތަކާ އެއްގޮތަކަށް އޭނާ އެ ޞިރާޠު މަގު ހުރަސް ކުރަން ދަނީ. ޞިރާޠު މަގު ހުރަސް ކުރަން ދާ ހިނދުގަ ހަރުފައެއް ފަދައިން ބަނޑުވަތަށް ބަނޑު ކާއްތަމުން ކާއްތަމުން ދާ މީހުން ވެސް އެބަވޭ. އޭގެ މާނަޔަކީ އޭނަ އެ ޞިރާޠު މަގު ހުރަސް ކުރެވޭނީ ވަރަށް ގިނަ ޢަޒާބާ އޭނަޔަށް ބައްދަލުވެފައޭ، ވަރަށް ޙާލުންނޭ. އެ މަގު ހުރަސް ނުކުރެވިއްޖެ ކޮންމެ މީހަކު ދެން ނަރަކަޔަށް ވެއްޓިގެން އެ ދަނީ. އެހެން ކީރިތި ޤުރުއާނު އަންގަވާ ވަޙީ ކުރައްވަނީ، "وإن منكم إلا واردها." ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ވެސް އެތަނަށް ހުށައެޅޭނެ މީހެކޭ. އެތަނަކީ ކޮބާތޯ؟ އެއީ ޞިރާޠު މަގު. "كان على ربك حتما مقضيا." އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައިޞަލާ ކުރައްވާ، ޤަޟާ ކުރައްވާފައިވާ ގޮތޭ. "ثم ننجي الذين اتقوا ونذر الظالمين فيها جثيا." ދެން އެ މަގުން ދަތުރު ކުރާ ހިނދުގަ ތަޤްވާވެރިވި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޖާ ދެއްވާނެ. އެނޫން މީހުން ކުޑަވެފައިވާ ޙާލުގަ އެތަނުގަ ތިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ، ޙަޔާތުގެ ހަތަރުވަނަ، ތިންވަނަ މަރުޙަލާގަ ޤިޔާމަތް ދުވަސް، އެ ދުވަހުން އަޅުގަނޑުމެން ނަޖާ ލިބިގެން ގޮސް ސުވަރުގެ ވަދެވިއްޖެއްޔާ އެއީ ކާމިޔާބަކީ. ޙަޔާތުގެ އެންމެ ފަހު މަރުޙަލާގަ މިއޮތީ ނަރަކަ ނުވަތަ ސުވަރުގެ. އަންގަވާ ވަޙީ ކުރައްވަނީ، "كل نفس ذائقة الموت." ކޮންމެ މީހަކުވެސް މަރުގެ ރަހަ ދެކޭނެ. "إنما توفون أجوركم يوم القيامة." ތިޔަބައިމީހުން ދުނިޔޭގަ ކުޅަ ކަންތަކުގެ އަޖުރު ޘަވާބު ލިބޭ ހުށީ ޤިޔާމަތް ދުވަހުގައޭ. "فمن زحزح عن النار." ނަރަކައިން ސަލާމަތްވެއްޖެ މީހާ. "وأدخل الجنة." އަދި ސުވަރުގެއަށް ވަދެވިއްޖެ މީހާ. ނަރަކައިން ސަލާމަތްވެފާ ސުވަރުގެއަށް ވަދެވިއްޖެ މީހާ، "فقد فاز." ހަމަ ކަށަވަރުން ވެސް އޭނާ ކާމިޔާބު ހޯދާފިޔޭ. "وما الحياة الدنيا إلا متاع الغرور." ދަޅަ ދައްކާ އެއްޗެއްކަމުގަ ނޫނީ ދުނިޔަވީ ޙަޔާތް އެބަވޭ ހެއްޔޭ؟ އެހެންވީމަ ދުނިޔަވީ ޙަޔާތުގެ ބޭނުމަކީ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިކުރުންކަން އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭ. ޙަޔާތުގެ އެންމެ ފަހު މަރުޙަލާއަކީ ނަރަކަ ނުވަތަ ސުވަރުގެ. ސުވަރުގެއަށް އަޅުގަނޑުމެންނަށް ދެވިއްޖެއްޔާ، އެއީ ދާއިމަށް އުފަލުގަ އެތަނުގަ އަޅުގަނޑުމެން ތިބޭ ތަނެއް. އެ ސުވަރުގޭގެ ނިޢުމަތްތައް ނިޢުމަތްތައް ހުރިހާ ކަމެއްގާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނިޢުމަތް ދެއްވާ ތަނެއް، އަޅުގަނޑުމެން ހިތަށް އެރި ކޮންމެ ނިޢުމަތެއް ލިބެން އޮތް ތަނެއް ގޮތުގަ އެތަން އަޅުގަނޑުމެންނަށް ސިފަކޮށްދެއްވާފަވަނީ. އުމުރުން 30 އަހަރު ނުވަތަ 33 އަހަރުންގެ ޒުވާނުންގެ ގޮތުގަ ތިބޭ ހާލު، އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކުވެސް ސުވަރުގެ ވަންނަނީ. އެ ސުވަރުގޭގާ ނިދުމެއް ނުއެއްވޭ، އެ ސުވަރުގޭގާ ވަރުބަލިވުމެއް ނުއެއްވޭ، އެ ސުވަރުގޭގާ ބޮޑުކަމު ދިޔުމެއް ކުޑަކަމު ދިޔުމެއް ނުވޭ، އެ ސުވަރުގޭގާ، އެ ސުވަރުގެއަށްދާ އަންހެނުން އެ ސުވަރުގޭގަ ތިބޭ ހިނދުގާ އެބައިމީހުންނަކީ ޙައިޟުވާ ބައެއްކަމުގަ ނުވޭ، ޠާހިރު ބައެއްކަމުގަވޭ. އެހެން މަތިވެރި ނިޢުމަތްތަކުގަ އެތަނުގަ ވަނީ. ފެންއާރުތައް އެބަވޭ. ފެންއާރުތައް އެބަވޭ. ކިރުގެ އާރު، ސާފު ކިރު ލިބޭ، މާމުއި ލިބޭ. އަދި އެ ބުއިމުން މަސްތު ނުވާ ފަދައިން އަޅުގަނޑުމެންނަށް އެރުވޭ ބުއިންތައް އެ ސުވަރުގޭގާ މުއުމިނުންނަށްޓަކާ ތައްޔާރުވެގެން އެބަވޭ. އެއަށްފަހު ދެން އަޅުގަނޑުމެން ކުރެ މީހަކު ސުވަރުގެ ނުދެވިއްޖެއްޔާ ދެން އޮތީ ނަރަކަޔަށް ދިޔުން. ނަރަކަޔަށް ތާ އަބަދަށް ދާން ޖެހިއްޖެއްޔާ އެއީ އަބާއްޖަވެރިކަމުގެ އިންތިހާ އެމީހަކަށް ލިބިގެން ދިޔައީ. އެހެން ނޫން، ތާ އަބަދަށް ނަރަކަޔަށް ނުދާ ބައެއް މުއުމިނުންނަށް ނަރަކައިން އޭނަ ކޮށްފާވާ ކަންކަމުގެ ޢަޒާބު ދެއްކުމަށްޓަކާ އެންމެ ފުރަތަމަ ނަރަކަޔަށް ދާން ޖެހޭ މީހުން ވެސް އެބަ، ޖެހޭ މީހުން ވެސް މުސްލިމުންގެ ތެރޭގަ ވާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެހެންނަމަވެސް ކޮންމެ ތައުޙީދުގެ އަހުލުވެރިޔަކީ ނަރަކައިން ނެގި ސުވަރުގެއަށް ފަހުން ވެއްދެވޭނެ މީހެއް. ކޮންމެއަކަސް އެ ނަރަކައިގެ ކުޑަކުޑަ ޢަޒާބަކީ ވެސް އެއީ އަޅުގަނޑުމެންނަށް އެތަނުގާ ކެއްވާނެ ކަމެއް ނޫން. އެ ނަރަކަޔަކީ އެއީ އެތަނުގެ ހެދުމަކީ، އެތަނުގަ އަޅުގަނޑުމެން ތިބޭ ދާންތަކަކީ، އެތަނުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ހިޔަލަކީ، މިއިން ކޮންމެ އެއްޗަކީ ވެސް އަލިފާން. އެހެންވީމަ އެ އަލިފާނުން އަޅުގަނޑުމެންނަށް ނަޖާވެވެން އޮތީ ދުނިޔަވީ ޙަޔާތް އަޅުގަނޑުމެން ބާއްޖަވެރި ކުރެވޭތޯ މަސައްކަތްކޮށްގެން. އެހެންވީމަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން ވެސް ދަންނަވާނީ ނަރަކަޔާމެދު އަޅުގަނޑުމެން އެންމެން ބިރުވެތިވާން ޖެހޭނެ. އެ ނަރަކަޔަށް ދާ މީހުންގެ އަދަދު އެއީ ވަރަށް، ވަރަށް ބޮޑު އަދަދެއް. ވަރަށް ގިނަ އަދަދެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ނަރަކަ ގެނެވެޔޭ، އެ ނަރަކައިގަ ލަގަންތަކެއް އެތައް ބައިވަރު 70,000 ލަގަން ވެޔޭ. އެއިން ކޮންމެ ލަގަނެއްގަ 70,000 މަލާއިކަތުން ހިއްޕަވައިގެން ތިއްބައޭ ނަރަކަ ގެނެވޭ ގޮތް. އެ ދުވަހުން ނަރަކަޔާ ބެހޭ ގޮތުން ބުނެވެނީ، هل امتلأت، ތިބާ ފުރިއްޖެ ހެއްޔޭ؟ ދެން އެ ނަރަކަ ޖަވާބު ދެއްވަނީ، هل من مزيد، އަދި އިތުރަށް އެ ނަރަކަޔަށް ދާނެ އެހެން މީހުން، އަޅަން ބޭނުންވާ އެހެން މީހުން ވޭ ހެއްޔޭ؟ އެފަދަ މޭރުމަކުން އެ ސުވާލު ކުރައްވަނީ. އެހެންވީމަ ދުނިޔަވީ ޙަޔާތް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުމަކީ އެއީ އެއްގޮތަކުން ބާއްޖަވެރިކަން، އަނެއްގޮތަކުން އަބާއްޖަވެރިކަން. އެހެންވީމަ އަބަދުމެ ﷲ އެންގެވި ގޮތަށް އުޅެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބެލުމަކީ އެއީ ވަރަށް މުހިއްމު ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެންޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހާ ބެހޭގޮތުން އަންގަވަނީ، فريق في الجنة وفريق في السعير. އެދުވަހުން އެއްބަޔަކު ވާހުށީ ނަރަކައިގައޭ، އަނެއްބަޔަކު ވާހުށީ ސުވަރުގޭގައޭ. އެހެންވީމަ ސުވަރުގޭގެ އަހުލުވެރިންނަށް ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެގޮތުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަދި ތިޔަ އެންމެ ބޭފުޅުންނަށް ވެސް ނަސޭހަތްތެރިވަމުން މިއަދުގެ މި ވާހަކަކޮޅު ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، والحمد لله رب العالمين.